드럼 세탁기 뭐 살지 딱 정해드립니다. 5위는 삼성 그랑데 12kg입니다. 원룸 등 공간이 협소한 분들을 위한 1인 가구용 세탁기로 추천합니다. 4위는 LG 트롬 15kg입니다. 신혼부부 등 2인 가구가 사용하기 적합한 드럼 세탁기로 추천합니다. 3위는 삼성 그랑데 19kg입니다. 빨래량이 많은 2, 3인 가구가 사용하기 좋으며 용량 대비 가격이 저렴한 가성비 드럼 세탁기로 추천합니다. 2위는 LG 트롬 24kg입니다. 대형에 해당하는 용량으로 이불 빨래도 넉넉하게 할 수 있는 크기입니다. 빨래량이 많은 다인 가구라면 이 제품을 고려해보세요. 1위는 삼성 그랑데 24kg입니다. 2위 제품과 용량과 성능, 가격도 비슷한 모델로 디자인 취향에 따라 선택하시면 좋을 것 같습니다. 현 시점에서는 이 모델이 더 저렴하여 1위로 선정하였습니다. 가격은 태그된 제품을 눌러 확인하실 수 있고 자세한 내용은 풀영상을 참고해보세요.